오늘은 반셀프 인테리어 미용실 현장이다. 원하기려면 뭐 직접 해야지. 진짜. 우와. 나는 왜 이러고 있냐. 아이고. 와. 어지러워. 반셀프가 이런 거야. 도면만 그려주는 곳에 의뢰를 했기 때문에 도면과 현장 사이즈를 체크를 해주고 있다. 설비 사장님과의 소통 또한 쉽지가 않다. 미용실은 의자와 경대에 들어가는 전기선이 있기 때문에 이런 식으로 작업을 하고 있다. 하필 목공 첫날에 말이다. 네, 가야 돼. 캡틴이 지금 하고 있는 것은 위에 부분에 폼을 쌓아놓고 타카로 고정을 안 했기 때문에 수평을 맞추기 위한 고정 작업이다.
네. 물을 쓰는 곳의 가벽 작업은 조적을 싸놓고 그 위에 가벽 작업을 해놔야 안전하게 쓸 수가 있다.